뜨거운 마음을 불같은 나의 마음을 다시 태울 수 없을까. 헤어지기는 정말 싫어. 이제라도 살며시 나를 두고 간다면 내 마음 너무나 아쉬워. 날마다 만나서 하는 말 모두 다 그렇고 그런 얘기. 하루 또 하루 지나면 마음이 너무 답답해. 돌아서 말없이 갈 때면 마음이 너무 아쉬워. 감사합니다. 나의 뜨거운 마음을 불같은 나의 마음을 다시 태울 수 없을까. 헤어지기는 정말 싫어. 이제라도 살며시 나를 두고 간다면 내 마음 너무나 아쉬워. 날마다 만나서 하는 말 모두 다 그렇고 그런 얘기. 하루 또 하루 지나면 마음이 너무 답답해. 돌아서 말없이 갈 때면 마음이 너무 아쉬워. 돌아서 말없이 갈 때면 마음이 너무 아쉬워. 물 한 번만 먹고 바로 시작하도록 하겠습니다. 잠깐만요. 와 정말 제가 작년에도 왔잖아요. 와 올해는 더 많이 오신 것 같습니다. 저기 뒤에 분들 유선이 보이세요? 손 한 번만 흔들어주세요. 그렇죠 그렇죠. 와 안녕하세요 여러분들. 잘 지내셨어요? 한 10분만 잘 지내실 것 같아. 여러분들 잘 지내셨어요? 그렇지. 유선이가 멀리 파주에서 여기까지 7시간 걸려왔는데 너무 설레이는 마음으로 왔습니다. 우리 엄마 아버지 그리고 언니 오라버니들 보려고 달려왔는데 유선이가 잘 왔다고 생각하시는 분들만 박수 한 번만 부탁드리겠습니다. 와, 오늘 계약한 곡이 몇 개 없는데 한 곡 더 부르고 가야겠다. 감사합니다. 다음 곡은요 유선이가 신곡이 나왔어요. 제목은 I Love You 라는 곡이고 이 곡은 특히나 우리 언니들이 정말 좋아하는 우리 영탁의 네가 왜 거기서 나와를 작곡한 우리 구이상 작곡가의 곡입니다. 그래서 이 곡이 나오기까지 정말 우여곡절이 많았는데 여러분들 또 들어보시고 괜찮다 싶으신 분들은 엉덩이도 이렇게 흔들어 주시면 유선이가 더 신나게 노래를 할 수 있을 것 같습니다. 그렇게 해주실 거예요? 감사합니다. I love you 들려드리도록 하겠습니다. 감사합니다. 아주 멋진 남자를 만나서 알콩달콩 사랑하며 살아가다가 미련 없이는 갑니다. 이제야 찾았어요. 사랑이 내게 왔어요. 당신이 바로 내 사랑. 오라버니 오라버니 내 사랑이야. 이리 보고 저리 봐도 내 남자.
고선고선 사랑하면 살아가다가 미련 없이는 갑니다. 이제야 찾았어요. 사랑이 내게 왔어요. 당신이 바로 내 사랑. 오라버니 오라버니 내 사랑이야. 이리 보고 저리 봐도 내 남자. 자기에게만 사랑한다 말해주세요. 내 사랑 I love you. 자, 한 번 더. 오라버니 오라버니 내 사랑이야. 이리 보고 저리 봐도 내 남자. 자기에게만 사랑한다 말해주세요. 내 사랑 I love you. 내 사랑 I love you. 감사합니다. 어떻게 노래 뜰 것 같나요? 아니 여기 앞줄에 우리 언니들은 유선이 보러 왔어요? 연기 보러 왔어? 에이 거짓말을 못하셔요. 여기 우리 오라버니들은 유선이 보러 왔어요? 연기 오빠 보러 왔어요? 아니요. 우리 회장님 혹시 어디 계세요? 회장님? 안녕하세요. 우리 회장님. 우리 회장님 혹시 잠깐 모셔도 될까요? 감사합니다. 여러분들 큰 박수 한 번만 부탁드리겠습니다. 와, 혹시 음악 감독님 좋은 노래 있으면 조금 준비 좀 해주시겠어요? 신나고 테크노적이고 뭔가 섹시해도 되고. 회장님 반갑습니다. 작년에 이어서 유선이가 두 번째로 왔어요. 그리고 작년보다 올해가 작년에 비해서 더 많은 분들이 오셨고, 그리고 입소문이 나서 세상에 파주 옆집 할머니까지 여기서 축제하는 걸 아시는 거 있죠? 그 정도로 점점 이 대한민국에서 엄청 입지가 높아지는 축제인데, 오늘 이것도 준비하시기까지 좀 많은 시간도 걸리시고 또 많이 애쓰셨다고 들었습니다. 정말 감사드리고요. 한 말씀만 부탁드리겠습니다. 저는 항상 어떤 생각을 갖냐면 이 반성이라는 동네가 살아있다는 느낌이 들라 하면은 그 동네의 시장을 가보면 알 수가 있습니다. 그래서 역시 우리 반성 큰 시장이 활성화가 잘 되고 활기가 차면은 누가 봐도 반성이라는 동네가 되게 활기차구나, 살기 좋은 동네구나, 그걸 느낄 수 있습니다. 그래서 여러분들이 반성이라는 동네가 활기차고 살기 좋은 동네라 느낄 수 있도록 반성 큰 시장을 많이 이용해 주시면 그것으로서 저는 대단히 감사한 마음을 느끼겠습니다. 이상입니다. 그러면 우리 회장님이 반송 큰 시장 또 이렇게 알리고 싶어 하시니까 춤으로 한번 알려보시는 게 어떨까 하는 유선이가 또 그런 생각을 또 했는데, 유선이가 또 파주까지 여기까지 오는데 또 회장님 얼굴 꼭 보고 싶었거든요. 얘들아! 회장님 한번 즐겁게 해드리자. 하나 둘 셋 넷! 허허허허! 자, 여러분들 박수 한 번만 부탁드리겠습니다. 하나 둘 셋 넷! 얘들아, 회장님 어깨 손 한번 올려드려. 자, 섹시하게! 감사합니다. 음악 꺼주셔도 됩니다. 예. 여기까지는 저희가 작게 준비를 했고요. 반송 큰 시장 정말 앞으로 여러분들 많은 사랑 부탁드리고요. 그리고 요새 세상이 진짜 많이 좋아졌잖아요. 뭐 클릭 한 번으로도 물건이 오고 하는 세상이지만 저는 다른 거 없어요. 제가 사실 여기 바로 옆에 학교에 다녔어요. 제가 부산 출신인데 반송에 정말 거의 살다시피 했습니다. 반송 큰 시장 정말 자주 왔고요.
이렇게 좋은 물건들이 있을 수 없어요. 다른 시장과 비교가 안 될 만큼 정말 최고의 시장이니까 여러분들 많이 많이 주변에 알려주시고 많은 사랑 부탁드리겠습니다. 회장님 감사합니다. 네, 여기까지는 유선이가 반성 큰 시장을 위해서 정말 즐거운 시간을 보냈다고 생각을 하면서 바로 다음부터는 달리도록 하겠습니다. 오늘같이 이렇게 즐거운 날 한 잔이 빠질 수는 없잖아요. 맞습니까? 그래서 유선이가 한 잔해라는 곡 준비했습니다. 아시는 분들은 일어나셔서 신나게 즐겨주시면 유선이가 내려가서 함께 즐기도록 하겠습니다. 괜찮으실까요? 이 곡이 끝나고 경품이 있다고 들었습니다. 여러분들의 경품 당첨을 위해서 마음껏 흔들어주세요. 아셨죠? 감사합니다. 바로 한 잔에 들려드리도록 하겠습니다. 자, 다같이 한 잔에 한 잔에 한 잔에 갈 때까지 달려보자. 한 잔에 오늘 밤 너와 내가 하나 되려. 한 잔에 한 잔에 한 잔에 갈 때까지 달려보자. 한 잔에 내가 쏜다. 한 잔에 월요일은 원래 먹는 날, 화요일은 화가 나니까 숙취에 한 잔, 목이 말라 한 잔, 금요일엔 불금이니까 밤새도록 한 잔 어때요? 자, 우리 엄마들 한 잔에 한 잔에 한 잔에 한 잔에 헤이 갈 때까지 달려보자. 한 잔에 오늘 밤 너와 내가 하나 되려. 한 잔에 두 잔에 세 잔에 갈 때까지 달려보자. 한 잔에 내가 쏜다. 한 잔에 와 잘한다. 한 번 더. 감사합니다. 삼겹살에 한 잔 때리자. 치킨에다 한 잔 때리자. 감사합니다. 숙취에 한 잔, 목이 말라 한 잔, 금요일에 불금이니까 밤새도록 한 잔 어때요? 자, 한 번 더. 한 잔에 한 잔에 한 잔에 갈 때까지 달려보자. 한 잔에 오늘 밤 너와 내가 하나 되려. 한 잔에 두 잔에 세 잔에 갈 때까지 달려보자. 한 잔에 내가 쏜다. 한 잔에 자, 여기 엄마들만 한 잔에 한 번 더. 오늘 밤 너와 내가 하나 되려. 한 잔에 두 잔에 세 잔에 갈 때까지 달려보자. 한 잔에 내가 쏜다. 한 잔에 우! 야, 너무 잘 논다. 너무 잘 놀아. 치마를 또 내려야 돼. 잘못 입고 왔습니다. 이렇게 높은 무대에. 아, 너무 잘하시죠? 우리 유선 씨 최고죠? 여러분 다시 한번 박수 부탁드립니다. 감사합니다. 아, 요 한 잔에 딱 끝나고 나면 바로 메들리 들어가야 되는데 또 유선 씨가 왔으니까 그냥 보낼 수가 없잖아요. 4등부터 1등까지는요 현장에 안 계시는 분은 상품권 안 드립니다. 아셨죠? 자, 4등 10만원 상품권 10매 지금부터 현장에 있는 분들에 한해서 뽑아보도록 하겠습니다.
손 바로 안 드시면 다음 사람에게 넘어갑니다. 여러분 집중해 주십시오. 아유, 구청장님도 오셨네요. 유선 씨 보러. 어머, 어디 계세요? 어디 계세요? 유 구청장님 여기 계십니다. 어머, 안녕하세요. 반갑습니다. 아이고, 계신지 몰랐습니다. 자, 뽑아주세요. 자, 구청장님도 경품하시나요? 아까 하셨죠? 아, 예. 아까 하셨지. 이미 시켜드렸죠. 자, 누가 나올까? 두구두구두구두구두구두구 4등 10만원 상품권 0060 3 2 1 땡! 어머, 가차 없네요. 321입니다. 여러분 바로 뛰어나오셔야 됩니다. 자, 1749 도순옥님 3 2 1 땡. 땡. 우리 도우미를 부를까? 치마 때문에 불편하면? 아, 괜찮아. 불러. 내가 3일 할게. 자, 2808 우리 유한주님 계실까요? 유한주님, 오, 계십니다. 어디, 축하드립니다. 오, 축하드립니다. 와. 이야. 유한주님, 네, 또 연속으로 뽑아주세요. 무대 옆으로 모실게요. 사인하고 받아가시면 됩니다. 한 분 나왔고요. 9분 남았습니다. 9168 3 2 1 땡. 와, 땡. 내가 좀 할까? 부르세요. 불러. 진행해. 내가 뽑을 진행하래요? 때 치마가 짧아서 내가 하는 게 이게 낫겠어. 저 없는 것 같아요, 그죠? 전화번호 이건 나오네요. 땡이에요. 없어요. 네. 전화번호가 없습니다. 자, 7029번입니다. 7029번 계실까요? 3 2 1 땡. 어? 빨리. 4625 김정자님 계실까요? 김정자님 3 2 1 땡. 땡. 5702님 추두남님. 추두남이, 오, 축하드려요. 어머, 축하드려요. 바로 앞에 계셨다. 자, 다음 번호입니다. 이게 8일까요? 6일까요? 8? 8772번 강승은님 계실까요? 3 2 1 땡. 땡. 1837 1837 3 2 1 땡. 땡. 손을 번쩍 드세요. 계시면. 자, 0746 박정연님 계실까요? 07463 오, 오셨습니다. 축하드립니다. 축하드립니다. 8933님 계실까요? 8933 3 2 1 땡. 아우 아까워. 51 51 계실까요? 51 3 아. 2 1 땡. 어떻게 6347 6347 3 2 1 땡. 땡. 우리가 스피드하게 갑니다. 9268님. 9268 3 2 1 땡. 아유 이거 큰일 났네. 뒤에. 5124번님. 3 2 1 아유, 아쉽습니다. 아니, 우리가 한 잔회를 들은 뒤에 이 흐름을 깰 수가 없는데요. 상인 회장님 어디 계세요? 상인 회장님, 우리 요거 이따가 추첨으로다가 뽑아가지고 전화로다가 드리는 걸로 해도 될까요? 나머지 분들 합의 보신 겁니다. 오케이. 그럼 지금 몇 개 뽑았죠? 지금 몇 분 드렸어요? 3분? 확인 좀 부탁드릴게요. 자, 확인 부탁. 3분 뽑았다고 합니다. 그럼 지금 유선 씨가 다음 곡을 불러야 되니까 7분 뽑아주시면 이분들은 개별 연락드리겠습니다. 그 대신 3등, 2등, 1등은 현장에 꼭 계셔야만 됩니다. 아셨죠? 여러분 괜찮죠? 네, 좋습니다. 자, 유선 씨가 저 다시 넣을 거예요. 이건 내가 뽑은 거니까. 네. 네. 다음 곡 때문에 이야기한다고. 유선 씨, 네. 듬뿍 담아서 하나씩 안 뽑아도 되니까 듬뿍 7장 쭉 뽑아주세요. 정말요? 7장? 오케이. 7장 갑니다. 자, 듬뿍 0080님 축하드립니다. 자, 8772번님, 이강승은님 계시면 나오시고요. 와. 안 계시면 개별 연락드리겠습니다. 9719번님 축하드립니다. 네.
9341 최영숙님 축하드립니다. 9593번님 축하드립니다. 마지막입니까? 자, 몇 개입니까? 개수 세주시고요. 3109 하경민님 축하드립니다. 한 장 더 뽑겠습니다. 네, 마지막. 이희숙 2441번 쓰시는 분 감사합니다. 축하드립니다. 네, 이렇게 경품까지 고생해준 우리 유선씨, 다음 곡은요 더 신나는 노래 준비했대요. 네, 저는 여러분들하고 미친 듯이 노는 걸 좋아하기 때문에 네. 다음부터는 그냥 달리도록 하겠습니다. 그래서 메들리 2개 연속으로 달릴 건데 그 전에 제가 진짜 네. 꼭 해보고 싶은 게 있어서 뭘 해보고 싶은데요? 나 환자야. 뭐 시키지 마. 구청장님 좀 불러주세요. 그건 할 수 있지. 김수수 구청장님. 나 구청장님 너무 뵙고 싶어요. 여러분 구청장님을 무대로 다시 모시겠습니다. 큰 박수 부탁드립니다. 박수 한 번만 부탁드리겠습니다. 박수가 소리가 작아졌어요. 어서 오세요. 여러분들 큰 박수 한번 부탁드리겠습니다. 나는 좀 내려갈까? 나 내려갈 테니까 알아서 해. 알아서. 네, 내려갈게. 알아서. 네. 아유, 구청장님 반갑습니다. 실물이 더 낫나요? 정말요? 감사합니다. 유선이가 파주에서 여기까지 비뚫고 온 보람이 있습니다. 만난 사람 중에 가장 매력적인 사람이네요. 정말요? 얘들아 CD 남은 거 있니? CD 어떻게 상품권이라도 드리고 싶지만 제가 CD를 자 들고 얘들아 올라와봐. 너희도 그러고 있으면 안 돼. 우리 구청장님 평소에 노래방 좀 가십니까? 노래 잘 못하시죠? 그러니까요. 자, 요 가운데로 여기 한번 뭐라고요? 밑에서 주신다고요? 밑에서? 얘들아 가자. 가자. 자, 구청장님 그러면 우리 많은 분들이 오셨잖아요. 우리 이거 반송 큰 시장에 진짜 저기 끝에 안 보일 정도로 많이 오셨습니다. 그 정도로 진짜 많은 사랑을 받고 있는 거예요. 그러니까 오신 김에 그러면 막춤 한 번만 괜찮으실까요? 여러분들 큰 박수 한 번만 부탁드리겠습니다. 와, 음악 주세요. 그렇지. 이거지. 자, 엉덩이. 그렇죠. 얘들아 이거 갖고 되겠니? 더 흔들어. 와, 감사합니다. 와, 아니 우리 김성수 구청장님 여기 오신 분들 딱 한마디만 팩트 있게 진짜 딱 한마디만 해주세요. 반송 주민 여러분 사랑하고 존경합니다. 모두 행복하세요. 오늘도 뭔가를 해주신 우리 김성수 우리 구청장님께 많은 박수와 큰 환호성 한 번만 부탁드리겠습니다. 감사합니다. 노래하이소. 자, 이제 노래하겠습니다. 감사합니다. 자, 그러면 시간이 좀 많이 됐어요. 그래서 바로 달리도록 하겠습니다. 유선이 메들리 바로 들려주세요. 여러분들 박수와 함성 속에 시작할게요. 박수와 함성. 헤이. 자, 우리 엄마 아버지를 위한 노래예요. 1, 2, 3, 4. 질레꽃을 깨피는 자, 어디 나라? 잘한다.
자, 선만 선생님. 대낭화 피고 지는 섬마을에. 자, 다 같이. 선생님. 자, 19살. 19살 성생씨가 순정을 바쳐 사랑한 그 이름은 총각 선생님 서울에라. 가지를 마오 가지를 마오. 좋다. 자, 여기 계신 우리 엄마 아버지 그리고 언니 오라버니들 항상 행복하세요. 자, 내 건강을 위해서 박수. 세워라 너는 없지 돌아도 보지 않느냐. 나를 속이 사랑보다 네가 더욱 약속하더라. 한두 번 사랑 때문에 울고 났더니 저만큼 가버린 세월. 고장난 벽시계는 멈추었는데 저 세월은 고장도 없네. 우! 감사합니다. 네, 반갑습니다. 자, 여기 계신 여러분들 다 같이 손발이 주먹. 반성 큰 시작 화이팅! 우! 아유, 우리 엄마 잘한다. 자, 대정은 소양강에 아무리 지며 외로운 갈대밭에 슬기우는 유견새야 새야 새야. 18달기 같은 어린 내 순정. 자, 다 같이. 아, 그리웠어 애만 태우는. 다 같이 박수. 자, 감독님 바로 이어갈게요. 음악 주세요. 자, 이쪽에 계신 우리 언니 오라버니들 다 같이 즐거우세요. 즐거우세요. 즐거우신 만큼 소리 질러. 그렇죠, 그렇죠. 잘 논다. 야, 우리 부처장님도 너무 잘 노시다. 여기 있는 언니 오라버니들 즐거우세요. 그렇지. 자, 다 같이 주먹. 열끝치는 다 기리고 열샤샤. 바람 부는 가을때 숯불 지나. 언제나 나를 언제나 나를 기다리던 너의 아파트. 얘들아, 여기 언니들 그리운 마음에 전화를 으쌰으쌰.
없는 아무도 없는 쓸쓸한 너의 아파트야. 야, 반성 최고다. 감사합니다. 내가 길을 못 가겠어요. 내 옷입을 타는 거리 감상하는 눈빛 아래서 그 언젠가 만났던 너와 나 지금은 무엇을 할까 생각에 잠기면 하염없이 그날이 그리워지네. 감사합니다. 다같이 불타라. 그렇지. 너희들도 잠이 들고 이대로 영원히 너만을 사랑해 아무런 그 한마디. 지금도 늦지 않았어. 내 곁에 돌아온다면 나는 너를 영원히 사랑할 거야. 감사합니다. 와. 안녕. 안녕하세요. 반갑습니다. 건강하세요, 언니. 반갑습니다. 내 눈자리 자, 일어서 세워주고 싶어. 자, 여기 너희들 내 인생을 접어주고 싶어. 이제 너를 내 곁에 다시고 언제까지나 사랑한다만 우리 더 이상 방황하지 마. 한눈 팔지 마. 우리 구전에 여기 있어. 여기 dum지를 틀어. 지난 날의 아픔을 잊어버려 스쳐 지나가는 바람처럼 이제 나는 혼자가 아니잖아. 사랑하는 오빠 있잖아. 너는 그냥 가만히 있어. 유선이가 해줄게. 사실인가 헷갈리고 서있지만 사랑이 뭔지 그동안 몰랐지. 감사합니다. 내 품에 등지를 들어봐. 감사합니다. 지난 날의 아픔을 잊어버려 스쳐 지나가는 바람처럼 이제 나는 혼자가 아니잖아. 사랑하는 엄마 있잖아. 너는 그냥 가만히 있어. 유선이가 해줄게. 사실인가 헷갈리고 서있지만 사랑이 뭔지 그동안 몰랐지. 내 품에 등지를 들어봐. 여러분들 감사합니다. 내 품에 등지를 들어봐. 용돈 받았다. 감사합니다. 아, 정말 여러분 오늘 행사 무대를 찢었습니다. 수고해주신 유선 씨에게 다시 한번 큰 박수 부탁드립니다. 아유, 자, 나중에 뵐게요. 안녕. 구청장님도 고생하셨어요. 아우, 오늘 그냥.